RJR Hospitals. 150 years of service. RJR Hospitals. Build a healthy society. మా వద్ద లభించే ప్రత్యేక చికిత్సలు సైనసైటిస్, ఆస్తమా, సోరియాసిస్, కీళ్ల నొప్పులు, మధుమేహం, నెలసరి ఋతువు సమస్యలు, సంతానం కలక్కపోవడం, థైరాయిడ్, మొలల సమస్యల వంటి అన్ని దీర్ఘకాలిక రోగాలకు మూల కారణం కనుక్కుని వాటిని నివారించడం జరుగుతుంది. నమస్తే. ఉబ్బసం, ఆస్తమా మీకు అందరికీ తెలిసిన విషయమే. ఆస్తమా చాలా బాధాకరమైన వ్యాధి. మీరందరూ చాలా ఇబ్బంది పడుతూ ఉంటారు. ఊపిరి తీసుకోవడంలో ఇబ్బంది, ఊపిరి నాళాల్లో తెమడ పేరుకుపోవడము, స్టెప్స్ ఎక్కినప్పుడు ఆయాసం రావడము, నిద్రపోతున్న సమయంలో ఉక్కిరి బిక్కిరి అయినట్టు, చెస్ట్ అంతా పట్టినట్టుగా అనిపించడము. చాలామంది 10 సంవత్సరాలు 5 సంవత్సరాలు బాధపడేవారు కూడా ఉన్నారు. అలాంటి వారికి ఒక చికిత్సా విధానం చూపించడానికే ఆర్జేఆర్ మీ ముందుకు వచ్చింది. 10 నుండి 10-20 సంవత్సరాలు ఎంతో దీర్ఘకాలంగా ఆయాసం, ఊపిరి తీసుకోవడంలో ఇబ్బంది ఉన్నవారు వేరే మందులు వాడి రోజుకి 2 నుంచి 4 సార్లు ఇన్హేలర్ వాడిన వారు కూడా మా దగ్గరకు వచ్చి వారం రోజుల్లోనే ఇన్హేలర్ ఉపయోగం లేకుండా శ్వాస తీసుకోవడంలో ఏ ఇబ్బంది లేకుండా ఉన్నవారు రిలీఫ్ పొందినవారు చాలామంది ఉన్నారు. అలాగే 1 నెల నుంచి 3 నెలల వరకు మందులు వాడి తిరిగి మాకు ఎప్పుడు అలాంటి ఇబ్బంది లేదు అని చెప్పిన వారు చాలామంది ఉన్నారు. 10 సంవత్సరాల క్రితం ఆయాసంతో బాధపడిన వారు మా దగ్గర ట్రీట్మెంట్ తీసుకుని ఉపశమనం పొంది తిరిగి ఆ లక్షణాలు లేకుండా బాగున్నవారు చాలామంది ఉన్నారు. ఆర్జేఆర్ హాస్పిటల్లో ఆస్తమాకు ట్రీట్మెంట్ తీసుకుని గుణమైన వారి మాటల్లోనే మీరు వినండి. నా పేరు రేఖ, నేను కడప నుంచి వస్తున్నాను. నాకు 2 సంవత్సరాల నుండి జలుబు, తుమ్ములు ఉన్నాయి. తుమ్ములతో ఇబ్బంది పడుతున్నాను. ఆర్జేఆర్ హాస్పిటల్ టీవీలో యాడ్ చూసి నేను ఇక్కడికి వచ్చాను. డాక్టర్ 1 మంత్ నాకు మెడిసిన్ ఇచ్చారు. నేను అది వాడుతూ వచ్చిన తర్వాత 10 డేస్లో నాకు డిఫరెన్స్ కనిపించింది. 1 మంత్ ఆ మెడిసిన్ నేను వాడిన తర్వాత నాకు ఫుల్గా క్యూర్ అయింది. ఇప్పుడు నాకు తుమ్ము, జలుబు లేదు, ఫుల్గా క్యూర్ అయిపోయింది. ఇక్కడ హాస్పిటల్లో బాగా చూస్తున్నారు. థ్యాంక్స్ టు ఆర్జేఆర్ హాస్పిటల్. నా పేరు విజయ్ అండి. మేము నెల్లూరు నుంచి వస్తున్నాము. నాకు 10 సంవత్సరాలుగా వీజింగ్ ప్రాబ్లం ఉంది. మెడ నొప్పిగా ఒక 2-3 సంవత్సరాలుగా ఉంది. అదంతా టీవీలో యాడ్ చూసి ఆర్జేఆర్ మా హాస్పిటల్కి వచ్చాము. ఇక్కడ మేడం చూసి ఆమె దగ్గర చెప్తే ఆమె తొందరగా మేము క్యూర్ చేస్తాము, మీకేం బాధపడకండి అని చెప్పారు. ఆ ట్రీట్మెంట్ చాలా బాగుందండి. అది టీవీలో ఇచ్చేసి వచ్చిందన్నాక మాకు ఎన్నో సంవత్సరాలుగా ఇంగ్లీష్ మందులు వాడుతున్నాను, నాకేం క్యూర్ కాలేదు. ఇక్కడ వచ్చి ఒకే నెలలోనే బాగా క్యూర్ అయింది. ఇంకా 2-3 నెలలు తీసుకోమన్నారు. అది తీసుకుంటే కంప్లీట్గా క్యూర్ అవుతుంది. నాకు ఆరోగ్యంగా ఉంటాను నేను. మా భార్య పేరు సునీత, మాది మీంజు నుంచి వస్తున్నాము. మా భార్య కష్టపడ్డది, డస్ట్ అలర్జీ, సైనస్ ప్రాబ్లం ఎక్కువగా ఉండింది. 15 సంవత్సరాలుగా ఆమెకు వీసింగ్ ఎక్కువగా ఉండింది. కనీసం లేచి వంట కూడా చేయలేని, ఆ కిచెన్లోకి కూడా పోలేని పరిస్థితిలో ఉండింది. వీసింగ్ రాత్రిలో నిద్ర కూడా పట్టలేదు. మేము పోని చోటు కాదు, పోని ఇది కాదు, హాస్పిటల్ కాదు, చాలా చోట్ల పోయినాం, ఎక్కడా మాకు గుణం కాలేదు. ఇప్పుడు ఈ ఆర్జే హాస్పిటల్ విలంబరం చూసి మేము వచ్చినాము, యాడ్ చూసి వచ్చినాము. ఇక్కడికి వస్తే 1 నెలగా మాత్రలు తింటున్నాము. బాగా 70% బాగుండదు. ఇంక 2 నెలలు కానీ తింటే ఇంకా బాగా వస్తాయి, నాకు నమ్మకం బాగుండదు. ఐస్ క్రీమ్ తినేయలేదు, కూల్ డ్రింక్స్ తాగేయలేదు, ఎక్కడ బయట ఈ గాలిలో పోయలేదు, రోడ్లో పోయినా కూడా డస్ట్ అలర్జీ. అటు నైట్లో వీసింగ్ ప్రాబ్లం ఎక్కువగా ఉండింది. ఇప్పుడు ఎంతో క్యూర్ అయింది, ఇది మా నమ్మకం. 7 ఏళ్లగా ఆస్తమాతో బాధపడిన వారు 2 నెలల చికిత్స తర్వాత
నా పేరు పుష్ప అండి. నేను ఆత్మకూరు నుంచి వస్తున్నానండి. జలుబు సమస్య కోసం వచ్చానండి. నాకు నడిస్తే ఆయాసంగా ఉంటుందండి. మెట్లు కూడా ఎక్కలేకపోయేదాన్ని. చల్లటి నీళ్లు ఎక్కువగా వాడుతూ ఉండటం వల్ల నాకు వీజింగ్ వచ్చిందని చెప్పారండి. ఇంతకుముందొచ్చి నేను ఒక చోట చూశానండి, నయం కాలేదు. వచ్చాక సగం పర్వాలేదు. ఇప్పుడు బాగా నడుస్తున్నాను, మాట్లాడుతున్నాను, మెట్లు ఎక్కుతున్నాను. చల్లటి నీళ్ళు కూడా వాడొచ్చు అన్నారు. ఇక్కడికి వచ్చినాక బాగుందండి. ఆర్జేఆర్ హాస్పిటల్లో షుగర్ వ్యాధికి ట్రీట్మెంట్ తీసుకొని నార్మల్ లెవెల్స్ వచ్చిన వారి మాటల్లోనే మీరు వినండి. నమస్తే, నా పేరు వెంకటశేషమ్మ. 65 సంవత్సరాల వయసు ఉంది. నాకు 25 సంవత్సరాల నుంచి షుగర్ ఉంది. తినక ముందు 400, తిన్న తర్వాత 550 ఉండింది. ఎక్కడికి వెళ్ళినా నాకు తగ్గలేదు. ఈ హాస్పిటల్కి వచ్చిన తర్వాత తినక ముందు 100, తిన్న తర్వాత 130 ఉంది షుగరు. ఆరోగ్యం బాగుంది. ఈ హాస్పిటల్కి వచ్చిన తర్వాత షుగర్కి మందులు వాడటం లేదు. ఏ కషాయాలు ఏళ్ళ మందులే వాడుతున్నాను. షుగర్ బాగా తగ్గింది. అన్నం తిన్న తర్వాత షష్టి చేస్తే 125 వచ్చింది. అన్నం తిన్న తర్వాత 450, 500 ఉన్నది. ఈ హాస్పిటల్ కారణం వల్ల నాకు 120కి వచ్చింది. ఈ హాస్పిటల్కి ధన్యవాదాలు. ఇరవై సంవత్సరాలు మధుమేహం నుండి బాధపడ్డారు. 45 రోజుల చికిత్స తర్వాత చూడండి మేడం, నాకు ఆపరేషన్ చేసి వేళ్ళని తీసేశారు. ఇక్కడ ఏమైందంటే ఫుల్గా పుండైపోయి మొత్తం సెప్టిక్ అయిపోయింది. తర్వాత దేవి శరణ్య డాక్టర్ గారు చికిత్స ఇచ్చారు. క్యూర్ అయింది, సమస్య లేదు. నా పేరు గోపికృష్ణ. నేను పద్మావతిపురం నుంచి వస్తున్నాను. నాకు 2017 డిసెంబర్లో ఏమైందంటే షుగర్ ఎక్కువయ్యి వేలు తీయాల్సిన పరిస్థితి వచ్చి ప్రైవేట్ నర్సింగ్ హోమ్కి వెళ్ళాను. నాకు 3 వేళ్ళు తీసేశారు. తీసిన తర్వాత కూడా ఏమాత్రం నాకు షుగర్ తగ్గలేదు. తగ్గకపోగా పైగా షుగర్కి ఆపరేట్ చేసిన చోట వేలు తీసేయడం వల్ల నాకు బాగా పుండైపోయింది. ఆ పుండికి ఎన్నెన్నో ఆయింట్మెంట్లు, ట్రీట్మెంట్లు ఏవేవో చేశాను, కానీ క్యూర్ మాత్రం కాలేదు. ఇప్పుడు నీళ్లు కారుతూ ఉంటాయి, చీము వస్తూ ఉంటుంది. చాలా కష్టపడ్డాను. ఆ తర్వాత టీవీలో అడ్వర్టైజ్మెంట్ చూసి ఆర్జీఆర్ హాస్పిటల్కి వచ్చాను. డాక్టర్ దేవి శరణ్య మేడం అని అక్కడ ఉన్నారు. ఆవిడే నాకు ట్రీట్మెంట్ చేశారు. అప్పుడే దీనికి తగ్గ ఆయింట్మెంట్ ప్లస్ షుగర్ టానిక్ అవి ఇవి అని అన్నీ ఇచ్చి వీటిని ఫాలో చేయండి, మీకు క్యూర్ అవుతుందని చెప్పారు. ఆ తర్వాత ఆవిడ చెప్పినట్టు అన్ని ప్రొసీజర్ ప్రకారం ఆయింట్మెంట్ అన్నీ అవి రాశాక వితిన్ 45 to 50 డేస్ లోపు ఆ పుండు ఉన్న చోట తెలియకుండా పూర్తిగా మానిపోయింది. ఆ విధంగా ఆవిడిచ్చిన హెర్బల్ మందులు, ఆ మూలికల మందులు బాగా పనిచేసాయి. ఆవిడ చెప్పారు, టీవీలో వచ్చిన యాడ్లో చూశాను, ఆ కాలంలో కత్తిఘాట్ల వల్ల ఏర్పడే పుండ్లు కూడా ఆరిపోతాయి, అంత పవర్ఫుల్ అయిన మందులని ఆవిడ చెప్పారు. అది 100% ఫ్యాక్ట్. నేను వాడి చూశాను, అది 100% ఫ్యాక్ట్. అసలు ఆయింట్మెంటే వేయలేని చోటులో 45 to 50 డేస్లో క్యూర్ అయిందంటే ఇంకా ఏ చోటుకి వెళ్ళి మెడిసిన్స్ తీసుకున్నా క్యూర్ అవ్వదు. పక్కాగా క్యూర్ అయ్యి మొత్తం ఫ్లాట్గా అయిపోయింది. ఇప్పుడు ఎలాంటి ప్రాబ్లము లేదు. ఒక చుక్క నీరు కారడం, చీము రావడం ఏమీ లేదు. షుగర్ లెవెల్ కూడా బాగా తగ్గిపోయింది. మొదట్లో నాకు 600 to 700 దాకా ఉండేది ఆఫ్టర్ ఫుడ్. ఆ తర్వాత బిఫోర్ ఫాస్టింగ్ చూసుకుంటే 350, 400, 450 దాకా ఉండేది. ఇక్కడ వీళ్ళిచ్చిన షుగర్ టానిక్, ట్రీట్మెంట్ అన్ని తీసుకున్నాక తీసుకొచ్చేసాను. ఫాస్టింగ్ లో తీసుకుంటే ఎంటీ స్టొమక్ లో 130 to 140, బోన్ చేసాక తీసుకుంటే 180 to 190, 200 లోపే మెయింటైన్ అయ్యేది. ఈ చోటు చూసుకున్నారంటే ఫుల్ గా పుండైపోయి ఉంటుంది. ఇలా ఈ చుట్టూ కింద బాటం ఉంటుంది. బ్లడ్ ఇక్కడ అక్కడ అన్ని చోట్ల కారుతూనే ఉంటుంది. అలాగే నీరు కూడా కారుతూ ఉంటుంది. ఏమీ చేయలేకపోయాను. జస్ట్ ఒక 5 minutes చుట్టూ గుడ్డ కట్టామంటే 5 నిమిషాల్లో గుడ్డ అంతా తడిసిపోతుంది. బ్లడ్, చీము, నెత్తురు అంతా వస్తుంటుంది. ఈ ఆర్జీఆర్ లో మేడం ఒక ఆయింట్మెంట్ ఇచ్చారు. దీన్ని శుభ్రంగా కడిగి దీని మీద రాయమన్నారు. రాసిన తర్వాత చూసారంటే డే బై డే బాగా క్లియర్ అవుతూ వచ్చింది. వితిన్ 45 డేస్ లో ఈ చోట్లో నీరు, చీము ఏమీ లేకుండా పూర్తిగా డ్రై అయిపోయింది. ఆనిపోయింది పుండు. క్లీన్ గా సూపర్ గా అయిపోయింది నాకు 45 డేస్ లో. హాయ్, నా పేరు రామ్ కుమార్. నా వయసు 51. నేను సింగరాయకొండ నుంచి వస్తున్నాను. డయాబెటిక్ చూపించుకోవడానికి నేను డాక్టర్ దేవి శరణ్య మేడం దగ్గర అపాయింట్మెంట్ తీసుకున్నాను. మేడం గారిని కలిశాను. మేడం గారు నాకు అష్యూరెన్స్ ఇచ్చారు. అంటే ఇంగ్లీష్ మందులు అవసరం లేదు, వన్స్ వీళ్ళ మెడిసిన్ స్టార్ట్ చేసిన తర్వాత
కొద్ది రోజులు తింటేనే క్యూర్ అవుతుంది, క్యూర్ అయిన తర్వాత మెడిసిన్స్ తీసుకోవాల్సిన అవసరం లేదు అని అస్యూరెన్స్ ఇచ్చారు. అందువల్లే నేనిక్కడ కన్సల్టేషన్కి వచ్చాను. ఇక్కడ ఇచ్చిన మందులన్నీ వాడిన తరువాత నాకు మంచి ఇంప్రూవ్మెంట్ తెలుస్తోంది. 500 పాయింట్లు ఉండేది ఇప్పుడు నాకు 300-350 పాయింట్ల వరకు తగ్గింది. అంటే ఇంగ్లీష్ మెడిసిన్స్ ఏమాత్రం వాడడం లేదు, ఇక్కడ మెడిసిన్స్ మాత్రమే వాడుతున్నాను. ముందంతా బాడీ చాలా టైర్డ్గా ఉంటుంది ఈవినింగ్ టైంలో, ఇప్పుడు అదంతా నార్మల్గా ఉంది, టైర్డ్నెస్ ఏం లేదు. అలాగే బాడీ వెయిట్ తగ్గుతూ వస్తూ ఉండేది, అది కూడా ఇప్పుడు నార్మల్ అయింది. చెప్పాలంటే ఇప్పుడు ఇంక్రీజ్ అయింది. హెల్త్ కండిషన్స్ ఓకే, ఇప్పుడు మందులు కూడా బాగా పనిచేస్తున్నాయి. నా పేరు నాగమణి. నేను ప్రభుత్వ పాఠశాలలో పనిచేసేదాన్ని. ఇప్పుడు రిటైర్ అయ్యాను. గత 10 ఏళ్లుగా నాకు షుగర్ ఉంది. ఇంతకు ముందు నేను అలోపతి మందులు తీసుకున్నాను. తర్వాత తగ్గేటట్టు తెలియలేదు. అప్పుడు ఆర్జీఆర్ హాస్పిటల్ గురించి తెలుసుకున్నాను. సో నేను ఇక్కడికి వచ్చాను. డాక్టర్ చెక్ చేశారు. చెక్ చేసి మీరు దిగులు పడకండి, మీకు నార్మల్ అవుతుంది అలా అని చెప్పారు. నేను 1 వీక్ మందులు తిన్నాను. మందులు తినడానికి ముందు 350 ఉండేది నాకు షుగరు ఫాస్టింగ్లో. ఈ మందులు తిన్నాక 200గా తగ్గింది. కంటిన్యూ చేస్తున్నాను. ఇక నుంచి మందుల్ని, మాత్రల్ని. మా వద్ద లభించే ప్రత్యేక చికిత్సలు: సైనసైటిస్, ఆస్తమా, సోరియాసిస్, కీళ్ల నొప్పులు, మధుమేహం, నెలసరి ఋతువు సమస్యలు, సంతానం కలక్కపోవడం, థైరాయిడ్, మొలల సమస్యల వంటి అన్ని దీర్ఘకాలిక రోగాలకు మూల కారణం కనుక్కుని వాటిని నివారించడం జరుగుతుంది. సోరియాసిస్ అనేటటువంటి వ్యాధి చర్మ వ్యాధుల్లో అతి మండి వ్యాధిగా మనం పరిగణలోకి తీసుకుంటున్నాము. అది మానసికంగా, శారీరకంగా, సోషల్గా కూడా ఎంతో ఇబ్బందులను గురిచేస్తుంది. పెళ్ళైన వారికి భార్యాభర్తలు విడాకుల వరకు వెళ్ళిన పరిస్థితులు మనం చూస్తున్నాము. పెళ్ళి కాని వారు పెళ్ళి అవ్వకుండా ఇబ్బంది పడుతున్న పరిస్థితులు కూడా మనం చూస్తున్నాం. సోరియాసిస్కు ఇతర వైద్య విధానాలలో దీర్ఘకాలంగా మందులు వాడాలని వైద్యులు సూచిస్తున్నారు. అలా దీర్ఘకాలంగా వాడడం వలన సైడ్ ఎఫెక్ట్స్, ఇతర వ్యాధి లక్షణాలతో బాధపడుతున్నారు. ఆర్జీఆర్ హాస్పిటల్కి వచ్చిన వారు వారం రోజుల్లోనే దురద తగ్గడము, పట్టు రాలడం అనేటువంటివి తగ్గుతున్నాయి. 3 నుంచి 6 నెలల్లో వారు ఉపశమనాన్ని పొందుతున్నారు, గుణమవుతుంది. 10-15 సంవత్సరాల క్రితం సోరియాసిస్కి బాధపడి వచ్చిన వారు మా దగ్గర ట్రీట్మెంట్ తీసుకొని ఆ లక్షణాలు తిరిగి రాలేదు, ఇప్పుడు సంతోషంగా ఉన్నామని చెప్తున్నారు. 10-15 సంవత్సరాల క్రితం సోరియాసిస్కి మా వద్ద ట్రీట్మెంట్ తీసుకున్న వారికి తిరిగి లక్షణాలు రాలేదు. అలాగే లక్షలాది మంది మా వద్ద ట్రీట్మెంట్ తీసుకుని గుణమయ్యారు, సంతోషంగా ఉన్నారు. వారిలో భార్యాభర్తలు, మానసికంగా ఇబ్బంది పడిన వారు, డైవోర్స్ వరకు వెళ్ళిన వారు చికిత్స పొంది సంతోషంగా ఉన్నారు. మ్యారేజ్ కాని వారు సోరియాసిస్ ట్రీట్మెంట్ మా వద్ద తీసుకొని మ్యారేజ్ అయ్యి సంతోషంగా ఉన్నారు. ఆర్జీఆర్ హాస్పిటల్లో సోరియాసిస్ ట్రీట్మెంట్ తీసుకుని ఉపశమనం పొందిన వారి మాటల్లోనే మీరు వినొచ్చు. నా పేరు కాదర భాష అండి. మాది ఆంధ్రప్రదేశ్ ప్రొద్దుటూరు. నాకు 6 నెలల నుంచి సోరియాసిస్ ప్రాబ్లమ్స్ ఉన్నాయి. టీవీ న్యూస్ రాత్రి 11 గంటల టీవీ న్యూస్లో ఆర్జీఆర్ న్యూస్ విన్నాను. విని వెంటనే ఇక్కడికి వచ్చేసి మేడంకి చూపించినాను. చూపిస్తే వాళ్ళు ఏమన్నారంటే 3 నెలల్లో మీకు తగ్గిస్తాము అని వాళ్ళు చెప్పినారు. ఇప్పుడు 2 నెలలుగా మెడిసిన్ తీసుకుంటున్నాను. ఇప్పుడు ఇంతవరకు బాగా దద్దులు, చాలా లావు దద్దులు ఉండి చాలా అసహ్యంగా ఉన్నది. ఇప్పుడు చాలా వరకు అంతా క్లియర్ అయిపోయింది. ఆర్జేఆర్కి థ్యాంక్స్ చెప్తున్నాను నేను. 20 ఏళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు చికిత్సకు ముందు ఇరవై ఏళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు 2 నెలల చికిత్స తర్వాత నా పేరు సీత అండి. నేను కృష్ణానగర్ నుంచి వస్తున్నా. 20 ఏళ్ళ నుంచి ఉంది నాకు ఈ బాధ, సోరియాసిస్. ఈ ఆర్జీఆర్ హాస్పిటల్కి వచ్చి నయం అయిపోయింది.
దురద లాంటివి ఏమీ లేవు, అంతా నయమైపోయింది. రెండు సంవత్సరాలుగా సోరియాసిస్తో బాధపడుతున్నారు. చికిత్సకు ముందు రెండు నెలల చికిత్స తర్వాత నా పేరు ధనలక్ష్మి. మాది మూసాపేట. మా బాబుకి సోరియాసిస్ ఉండేది. నేను ఎక్కడెక్కడికో వెళ్ళి చూశాను, కాని నయం కాలేదు. నా భర్త కూకట్పల్లిలో ఒక చోటకి తీసుకువెళ్లారు. ఆ సీట్ని వాళ్లే అక్కడిచ్చారు. ఆ సీటుని తీసుకుని తిన్నగా ఆర్జీఆర్ వచ్చి మా బాబుకి వైద్యం చేయించాము. ఇక్కడ మా బాబుకి 2 నెలలుగా ట్రీట్మెంట్ ఇచ్చారు. ఇప్పుడు మా బాబు ఆరోగ్యంగా ఉన్నాడు. చాలా ధన్యవాదాలు. మా వద్ద లభించే ప్రత్యేక చికిత్సలు: సైనసైటిస్, ఆస్తమా, సోరియాసిస్, కీళ్ల నొప్పులు, మధుమేహం, నెలసరి ఋతువు సమస్యలు, సంతానం కలక్కపోవడం, థైరాయిడ్, మొలల సమస్యల వంటి అన్ని దీర్ఘకాలిక రోగాలకు మూల కారణం కనుక్కుని వాటిని నివారించడం జరుగుతుంది. 10 ఏళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు చికిత్సకు ముందు పదేళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు చికిత్స తర్వాత నా పేరు చిన్నారావు. నాది విశాఖపట్నంలోని భీముని పట్టణం. నాకు 10 సంవత్సరాలుగా సోరియాసిస్ జబ్బు ఉంది. చాలా హాస్పిటల్కి వెళ్ళి చూశాను, ఎక్కడా బాగా కాలేదు. టీవీలో ఆర్జీఆర్ హాస్పిటల్ ప్రకటన చూసి
డాక్టర్కి చూపించుకున్నాను. 1 నెలకి మూలిక కషాయాలు మందులు ఇచ్చారు. 15 రోజుల్లో మార్పు వచ్చింది. పూర్తిగా 1 నెల మందులు వాడాను, బాగా తగ్గింది. 6 నెలల చికిత్సలో పూర్తిగా సోరియాసిస్ గుణమైంది. నాకు ఇప్పుడు ఏ బాధ లేదు. ఆర్జేఆర్ హాస్పిటల్కి ధన్యవాదాలు. రెండేళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు చికిత్సకు ముందు. రెండేళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు 1 నెల రోజుల చికిత్స తర్వాత. నా పేరు గౌరీ. నేను ఆంధ్ర నుంచి నాయుడుపేట నుంచి వచ్చాము. ఈ కాళ్ళు సోరియాసిస్ వచ్చి దురదలు పగిలిపోయి అట్లా ఉన్నాయి. నెల్లూరులో చూపించాము, కంట్రోల్ అవ్వలేదు. ఇక్కడికి వచ్చి ఆర్జేఆర్ హాస్పిటల్ అని టీవీలో యాడ్ చూసి ఇక్కడికి వచ్చాము. నెల రోజులకే మార్పు తేడా కనిపించింది. ఇప్పుడు పర్వాలేదు, బాగా తగ్గింది. ఇదంతా నల్లంగా వచ్చి దురదలు పగిలిపోయి బ్లడ్ గారుతా అట్లా ఉన్నింది. ఇప్పుడు బాగా ఆర్జేఆర్ హాస్పిటల్కి వచ్చినాక ఎంత క్లియర్ అయింది. పదేళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు చికిత్సకు ముందు. పదేళ్లుగా సోరియాసిస్ రోగంతో బాధపడిన వారు 2 నెలల చికిత్స తర్వాత. ఇప్పుడు పర్వాలేదండి, నయమైంది. చేతులు కాళ్ళు చూపించండి. ఇప్పుడు కాళ్ళు క్లీన్ అయిపోయాయి, అలాగే చేతులు కూడా సార్. చేతులు బాగున్నాయి. ఈ చోటు మాత్రం పెద్దగా ఉండేది. ఓ అలాగా? 2 వైపులా ఇప్పుడు చిన్నవైపోయాయి. ఇప్పుడు 2 నెలలైంది కదా? అవును సార్, 2 నెలలు. అలాగా? చేయవండి. ఇప్పుడు ఒంట్లో దురద ఏమైనా ఉందా? దురదంతా ఏం లేదు సార్. పూర్తిగా లేదు. అంతా నయమైపోయింది. ముందు ఒకలా అనిపించింది, ఇప్పుడు పూర్తిగా నయం అయిపోయింది. బాగుంది. ఇప్పుడు బాగా ఫ్రీ అయింది కదా? 10 రోజుల వరకు అస్సలు నిద్ర పట్టేది కాదు. ఇప్పుడు కాస్త నిద్ర పడుతోంది. సరే, దీన్ని ఇలాగే వదిలేస్తే బాగోదని మళ్ళీ వచ్చాను. పర్వాలేదు, అదేం ప్రాబ్లం లేదు. వీటిని సరిగ్గా కంటిన్యూ చేయండి. ఒక ట్రిప్ వస్తే చాలా లేదు. అవును, అవి సరిగ్గా కంటిన్యూ చేయండి, పూర్తిగా నయమైపోతుంది. మళ్ళీ రావాలి కదా? అవును, వచ్చే నెల చూపించాలి. అలాగే సార్. నా పేరు విమల్ అండి. మాది తిరుపతి పక్కన ఒక గ్రామం. నేను ఎన్నో హాస్పిటల్కి వెళ్ళాను, కానీ లాభం లేదు. ఈ ఆర్జేఆర్ హాస్పిటల్కి వచ్చాకే నాకు నయమైంది. నా చర్మం చాలా దారుణంగా ఉండేది, చూడ్డానికి అసహ్యంగా ఉండేది. 10 ఏళ్ల వరకు అలాగే ఉండేది. ఏ హాస్పిటల్కి వెళ్ళినా నయం కాలేదు. ఈ హాస్పిటల్కి వచ్చిన తర్వాతే నయమైంది. ఈ హాస్పిటల్కి ధన్యవాదాలు. ఈ చెయ్యి చాలా దారుణంగా ఉండేది, ఎప్పుడూ దురద పెడుతూ ఉండేది. చాలా అంటే గోకితే రక్తం వచ్చి చర్మం ఊడిపడేది. చాలా దారుణంగా ఉండేది నాకు. ఇప్పుడు పూర్తిగా నయమైనట్టు కనిపిస్తోంది.
వద్ద లభించే ప్రత్యేక చికిత్సలు: సైనసైటిస్, ఆస్తమా, సోరియాసిస్, కీళ్ల నొప్పులు, మధుమేహం, నెలసరి ఋతువు సమస్యలు, సంతానం కలక్కపోవడం, థైరాయిడ్, మొలల సమస్యల వంటి అన్ని దీర్ఘకాలిక రోగాలకు మూల కారణం కనుక్కుని వాటిని నివారించడం జరుగుతుంది.